สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาก็จะมาวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนา เห็นอยู่นี่จะเป็นประวัติของลุงทรงเด้อค่ะ ของลุงทรงวันที่ 21 ที่ผ่านมาค่ะ ของเพิ่นเข้าไปวิ่งรูดเนาะ 6 กับ 3 ลาวพัฒนาออก 3 ตัวบน 238 ล่าง 62 ค่ะ ของลุงทรงเข้าไป 6 ล่าง 3 บนเนาะค่ะ จับมือกันมา 2 ตัว บ่เข้า เข้ามาวิ่งรูดเนาะค่ะ ให้เบิ่งประวัติ 2 งวดค่ะ ของลุงทรง เอฟซีลุงทรงมาตามใหม่ไปต่อเนาะค่ะ จะเป็นของวันจันทร์เนาะ เป็นของวันจันทร์วันที่ 24 ค่ะ กราบขอบบุญขอบคุณลุงทรงหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ แนวทางของลุงทรงเพิ่นก็ถือว่าเดินอยู่เด้พี่น้อง เดินอยู่ค่ะ 2 ตัวบ่มา วิ่งรูดของเพิ่นก็มาถึง 2 ตัวเนาะ มาตามต่อไปใหม่กับลุงทรงค่ะ เอฟซีของลุงทรงเตรียมแคปหน้าจอค่ะ วิ่งรูดค่ะ บนล่างของลุงทรงเพิ่นให้มา 1 กับ 7 ค่ะ 1 กับ 7 2 ตัว 6 หางค่ะ 16 15 11 79 76 71 ค่ะ 3 ตัว 3 หาง 619 811 879 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันค่ะ 1 กับ 7 2 ตัว 6 หางเพิ่นเด่น เพิ่นเน้นให้ 4 หางค่ะ 19 กับ 79 11 กับ 71 3 ตัวนี่ 3 หางเด่นเท่ากัน เน้นเท่ากันหมดเลยเด้อค่ะ ของลุงทรงนี่ 3 หางนี่ พิจารณาเอาค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ มีเข้ามีหลุดเนาะ พิจารณาเอา ไผจะไปต่อกับลุงทรงวันที่ 24 เนาะค่ะ เป็นวันจันทร์ 2 ทุ่มครึ่ง ลาวพัฒนา ก็แคปหน้าจอค่ะ แคปหน้าจอ แคปหน้าจอแล้วไปต่อ ลุ้นกันใหม่ไปต่อเป็นของใครเนาะ เลขล็อกโฟกัสค่ะ ล็อกโฟกัส ล็อกโฟกัส วันที่ 21 21 ที่ผ่านมา 238 3 ตัวบน 26 ล่างค่ะ ของล็อกโฟกัสเลยพี่น้อง 61 2 มาอยู่พี้ 2 ตัวมา 1 ตัวค่ะ จับคู่บ่เข้ากันเนาะ มาถึง 2 อยู่ อยู่คนละหม่องบ่พี่น้อง 2 กับ 6 หลุดไปวันที่ 19 2 งวดค่ะ เจ๊ตาให้เบิ่งประวัติของล็อกโฟกัสเนาะ กราบขอโทษขออภัยค่ะ เลขล็อกโฟกัสจับคู่บ่เข้าเนาะค่ะ จับคู่บ่เข้าบ่เดิน กราบขออภัยเอฟซีแทนโฟกัสค่ะ วันที่ 21 ที่ผ่านมา หลุดไป 2 ตัวเนาะ เฮามาตามใหม่ไปต่อค่ะ ไผเป็นเอฟซีเลขล็อกโฟกัส พิจารณาใหม่ไปต่อวันจันทร์ ลาวพัฒนา กราบขอบบุญขอบคุณเลขล็อกโฟกัสค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ ไผจะตามต่อกับล็อกโฟกัสค่ะ พิจารณาแคปหน้าจอ ชอบก็จัด ขัดก็ผ่านเนาะ เจ๊ตาเป็นกำลังใจให้คือเก่าค่ะ เป็นกำลังแรงใจให้เหมือนเดิม ครับ ขอบบุญขอบคุณที่ให้แนวทางมาวางทางช่องของเจ๊ตา มาไปต่อค่ะ ลุ้นกันใหม่กับล็อกโฟกัส วิ่งรูดค่ะ เพิ่นให้มา 7 กับ 6 7 กับ 6 2 ตัวค่ะ 2 ตัว 4 หาง 73 72 61 60 เบิ้ลค่ะ 77 กับ 66 3 ตัว 3 หาง 672 673 760 วิ่งรูดเพิ่นให้ท่อกันค่ะ เด่นเท่ากันเนาะ 7 กับ 6 สายวิ่งสายรูดค่ะพี่น้อง 7 กับ 6 67 เนาะ สองตัวค่ะ สองตัว สองตัว 72 กับ 60 สามตัวนี่เพิ่นเน้นให้สองหางเนาะค่ะ 672 760 ชอบกะจัดค่ะพี่น้อง ขัดก็ผ่านเนาะ เอฟซี แคปไว้ไปพิจารณากันซ่อมๆ เบิ่งเนาะค่ะพี่น้อง ซ่อมๆ เบิ่ง หลุดหลายงวดเด้เจ๊ตา ว่าซั่น แม่นค่ะ กะมีเข้ามีหลุด กะบ่มีแนวแน่นอนเนาะค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะ หลุดไปก็กราบขอโทษขออภัยค่ะ ถ้าเข้ามาได้ตามได้โชคได้หมานก็ดีใจนำเนาะ เป็นเพียงแนวทางเนาะค่ะ เป็นเพียงแนวทาง หลุดไปต้องขอโทษขออภัยเนาะค่ะ ไปต่อ ไปต่อค่ะ ลับวงใน ลับวงในนี่หลุดไปเลยพี่น้อง หลุด หนึ่งตัวก็บ่เดินบ่มาเนาะ เอาวันที่ 19 เพิ่นไปเข้าไปอยู่ 43 34 ล่างเนาะค่ะ ให้เบิ่งสองงวด นี่ประวัติของเลขลับวงในค่ะ 43 ล่างเนาะ วันที่ 19 ที่ผ่านมา ลับวงในเข้าไปอยู่ค่ะ ประวัติของเพิ่นเนาะ ให้ชัดเจนจักหน่อยสองงวด ถ้าเอฟซีใหม่เพิ่นเข้ามา หรือว่าเอฟซีเก่าเพิ่นต้องการเห็นเนาะค่ะ อยากเห็นประวัติจักงวดสองงวดได้เจ๊ตา จักสองสามงวด เอามาเปรียบเทียบใส่กันเนาะค่ะ ให้เอฟซีได้ตัดสินใจ ได้พิจารณาเนาะ แนวทางของแต่ละเซียนเนาะค่ะ บางเทื่อก็สามงวด บางเทื่อก็สองงวดเนาะ รับชมรับฟังเป็นเพียงแนวทาง พิจารณาไว้แคปหน้าจอ เลขลับวงในค่ะ เจ๊ตากะกราบขอโทษขออภัยแทนเพิ่นเนาะค่ะ ที่แนวทางเพิ่นบ่เดินบ่เข้า ลับวงในวันที่ 21 ที่ผ่านมาเนาะ กราบขออภัยเป็นอย่างสูง มาต่อกันใหม่ค่ะ ไปต่อเลขลับวงใน วันที่ 24 เป็นวันจันทร์ค่ะ เป็นวันจันทร์ที่ 24 เนาะ ลาวพัฒนา ลับวงในให้วิ่งรูดค่ะ วิ่งรูด 1 กับ 4 สองตัวค่ะ สองตัวสี่หาง 18 17 43 42 43 42 เบิ้ลค่ะ 11 กับ 44 สามตัว สามตัวสามหางค่ะ 142 418 424 ค่ะ วิ่งรูดนี่เพิ่นเด่นท่อกันเด้อค่ะพี่น้อง ลับวงในเด่นเท่ากัน 1 กับ 4 งามอยู่เด้เนาะ 1 กับ 4 มาบ่เนาะ วันมา อัน เจ๊ตาคิดมักเนาะพี่น้องเนาะ 1 กับ 4 อยากให้มาแล้วเนาะพี่น้องว่าบ่ แนวทางได้ลุ้นกัน 17 ค่ะ กับ 42 เน้นให้สองคู่ 17 กับ 42 สามตัวเพิ่นให้หางเดียวค่ะ 142 เอาพิจารณาพี่น้อง ชอบกะจัด ขัดกะผ่าน พิจารณาแล้วก็แคปหน้าจอ เข้าตา ถ้าเข้าตาเอฟซีเนาะ เลขลับวงในค่ะ เอฟซีเพิ่นก็มีถามหามาอยู่ค่ะ เพิ่นถ้าลับวงในค่ะ เพิ่นก็ตามๆ มาเนาะ เอาที่เฮาชอบเฮามักค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ ตามๆ ซ่อมๆ จอบๆ จะลุ้นบ่ แคปหน้าจอไว้ จะลุ้นบ่ เบิ่งหลายๆ งวดติพี่น้อง เจ๊ตาก็หัวไปนำ เบิ่งหลายๆ งวดใส่ละเจ๊ตา ว่าติ บัดยามตามพัดบ่เข้าบ่ ออกปั๊บบ่ ตาม ไอ้หลุดงวดสองงวดมา บัดเอาเซาละ บ่ตาม ตามปั๊บเข้าปั๊บ อันเซาตามเข้าปั๊บเลย จะเป็นแบบนั้นแม่นบ่ เอฟซี เป็นแบบนั้นแม่นบ่ เอามาลุ้นกันต่อค่ะ ลุ้นกันต่อ แคปหน้าจอเนาะ คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ กับลาวพัฒนาเป็นวันจันทร์ที่ 24 เนาะ มื้อนี้ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน หนาวแล้วค่ะ หนาวแล้ว ดูแลสุขภาพ เดินทางไปไสก็ขอปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ